ธิดาลาว คุณภาพคับแก้ว เสียงการันตีจากเอฟซี มื้อที่น้องไปขึ้นฮ้องเพลงปิดฤดูกาลวงเสียงวิหก สบายดีเอฟซีแฟนคลับเสียงวิหก เอฟซีแฟนคลับนกพงศกร รวมถึงเอฟซีแฟนคลับธิดาลาว ลูกสาวของพ่อภูศรีวิไล ท่านผู้ชม คลิปนี้มาพบพ้อกันก็คือ เนื่องด้วยน้องมีโอกาสได้ไปขึ้นแสดงความสามารถปิดฤดูกาลวงเสียงวิหก ท่านผู้ชม น้องก็ได้แต่งองค์ทรงเครื่องใส่ชุดผ้าไหมลาวเนาะ หยังก็เขาเอิ้นเก๊าผมเบี่ยงแพ นุ่งผ้าซิ่น ตีนจก มีตีนมีหัวคักแน่ ที่สำคัญคือแต่งองค์ทรงเครื่องชุดเครื่องประดับ เป็นเงินเป็นคำ โอ้ย เต็มเหลืองอร่ามอยู่บนเวที หลายคนกะจะได้เห็นประจักษ์ตากันแล้วเนาะ ในมื้อวานที่ผ่านมานี่ เอฟซีแฟนคลับ ผู้ที่มัก ผู้ที่ฮัก และติดตามน้องธิดาลาวมายาวนาน ก็จะมีความปลาบปลื้มใจ หลังจากหลายคลิปหลายรูปถูกโพสต์ลงสื่อโซเชียลออกไป มันก็มีหลายคนที่เข้ามาเห็น และก็ฮู้จักน้องธิดาลาวมื้อที่ปิดฤดูกาลวงเสียงวิหกนั่น หลายคนเว้าเป็นเสียงเดียวกันว่า ตั้งแต่เกิดมา ว่าซั่นเด้ท่านผู้ชม นี่คือคำคอมเมนต์ ซึ่งพ่อภูศรีวิไลได้ออกมาโพสต์ แคปเอามาโพสต์เคลื่อนไหว ซึ่งเป็นคอมเมนต์ที่บ้านศรีวิไลอ่านแล้วก็รู้สึกดีอกดีใจ รู้สึกภาคภูมิใจ ว่ามื้อนี้บ้านศรีวิไลเฮาเฮ็ดได้แล้ว แล้วเขาเจ้ามาคอมเมนต์ว่าจั่งใด เดี๋ยวข้อยสิอ่านสู่ทุกคนฟังเด้อ คอมเมนต์เอฟซีท่านนี้เพิ่นบอกว่า ตั้งแต่เบิ่งหมอลำมาเกือบ 10 ปี แม่นก็เกือบ 60 ปี ป๊า ตั้งแต่ดูหมอลำมาเกือบ 60 ปี แล้วยังไม่เคยมีใครลำสวย แต่งชุดสวย เสียงเพราะมากๆ เป็นเอกลักษณ์ของตัวเอง สมชื่อธิดาลาวมากๆ ว่าซั่นเด้ ไม่ต่างกับนางฟ้าน้อยลงมาเวที ยิ่งกว่าซุปเปอร์สตาร์ราชินีหมอลำชัดๆ เลยว่าซั่น ที่ทำการแสดงสุดยอดมากๆ จ้า ป๊าโถ เป็นไผมาจากไส บ่มีผู้ใดฮับฮู้ นี่คือกลั่นกรองออกมาจากก้นบึ้งหัวใจของผู้ชมท่านหนึ่งที่มายืนชมอยู่บนหน้าเวทีเสียงวิหกมื้อวานนี้ แล้วก็มีคนมาคอมเมนต์ใต้คอมเมนต์ผู้นี้ว่า ใช่ครับ คิดเหมือนผมเลย การแสดงการรำเหมือนแม่ฮันนี่ โอ้โหย แล้วก็มีคนมาตอบว่า คิดฮอดเอื้อยฮันนี่ศรีอีสานเลยบัดเนี่ย โอ้โหย สมพอดอก สมพอดอก เช้ามื้อนี้จึงเฮ็ดให้พ่อภูศรีวิไลพาลูกสาวธิดาลาวไปไหว้แม่ฮันนี่นั่นเอง ท่านผู้ชมเอ้ย มันเป็นเพราะคอมเมนต์สองสามคอมเมนต์นี่ซั้นดอก อันนี้ก็คือ คันสิว่าเฮาพากันเว้าโดยที่บ่มีหลักฐาน ก็จะหาว่าพวกเฮาอวยกัน เจเว้าลาวอวยแต่คนบ้านโต สนับสนุนแต่คนบ้านโต นู่นนี่นั่น อันนี้บ่แม่นข้อยเป็นผู้เว้าเอง บ่แม่นข้อยเอง แต่กลับเป็นเอฟซีแฟนคลับเนาะ กลับเป็นเอฟซีแฟนคลับ อาจจะเป็นเอฟซีแฟนคลับเก่า อาจจะเป็นผู้ใหม่ที่เข้ามาเห็นการแต่งตนแต่งโตของน้องธิดาลาว ข้อยก็ว่าแล้วว่า ต่อนี้ไปถ้าเอฟซีแฟนคลับจะตัดชุดให้น้องธิดาลาว ขอให้มันเป็นชุดลาวได้บ่ เพราะว่าชุดเพชรตามหมอลำไทย หมอลำลาวชุดเพชรนั่นมีแล้ว บ่ต่ำกว่า 40-50 ทั้งชุดของเอื้อยอาอาย ทั้งชุดของเอื้อยอุ๋งอิ๋ง และก็ชุดของแม่ฮักต่างประเทศเพิ่นตัดให้ก็เป็นห้าหกชุดว่า เพราะฉะนั้นมันเพียงพอแล้วอันน่ะ ชุดเหลื่อมมายิบมายับอันน่ะ อยากให้ส่งเสริมเป็นชุดของแม่ญิงลาว เป็นชุดขององค์ญิงลาวในเมื่อก่อนได้บ่ หลังจากนั้นแม่จอยก็จัดให้เป็นชุดๆ แล้วตัวนี้แหละ อันที่หนึ่งมาเฮาหากะเข้าวงการ เฮาต้องหาจุดเด่นเป็นของตนเอง อันจะไปใส่ชุดเหลื่อมมายิบมายับ หมอลำคนใดเขาก็มีหมดแล้ว ต้องเฮ็ดให้มันสิ่งที่แตกต่าง หาทางลัดให้กับตนเอง อันที่หนึ่งมา ทั้งพ่อภูแม่เพิ่งก็บ่ได้เป็นผู้ร่ำผู้รวย บ่สามารถที่จะไปควักต้นทุนมหาศาลไปให้โฆษณาอยู่ช่องนั่นช่องนี้ได้ อันที่สองมาน้องธิดาลาวก็หาเข้าวงการ ก็เป็นเด็กบ้านๆ คนหนึ่ง ประสบการณ์ด้านนี้ก็บ่มีหลาย เพราะฉะนั้นในสิ่งที่เฮาเฮ็ดได้ก็คือนี่แหละ เป็นทางเลือกหนึ่ง ให้น้องใส่ชุดลาว ให้น้องลำชุดลาว ให้เขากล่าวขานไปว่า หมอลำธิดาลาว สาวเข้าก้นบาท เอกลักษณ์นุ่งผ้าซิ่น เก๊าผมเบี่ยงแพ เป็นชุดตำนาน เป็นชุดโบราณลาว ให้เขาจำจุดเด่นของน้องธิดาลาวได้ บางคนก็อาจจะบ่ฮู้ อีนี่เป็นไผวะ คือมาจ่อยมาแฮงแท้วะ มันคือใส่ชุดแนวนี้วะ เดี๋ยวไปค้นหาก่อนวะ มันใส่ชุดประเภทใด ชนเผ่าใดวะ เนี่ย เปรียบเสมือนที่ข้อยสงสัยธิดาลาวนั่นแหละ ข้อยสงสัยธิดาลาวนี่ ข้อยสงสัยซื่อ เห็นสองสามมื้อปัดถิ่ม ปัดถิ่ม ปัดถิ่ม มันมาตั้งใจอ่านซื่อธิดาลาว ธิดาลาว อ้าว ธิดาลาวนี่ มันเป็นคนลาว มันเป็นคนไทยวะ คันว่าเป็นคนลาว เป็นหยังคือไปเป็นลูกของคนไทยวะ มีคนไทยดีดกีตาร์ให้ฮ้องเพลงวะ ข้อยสงสัยแล้วนี่ได ก็เลยเข้าไปเบิ่งจักคลิปก่อนนะ จึงฮู้เรื่องราวที่ไปที่มา และข้อยเชื่อว่าน่ะ น้องใส่ชุดนี้ไปยืนอยู่บนเวทีเสียงวิหค วงเสียงวิหคนี่เป็นวงที่เบอร์ต้นๆ ของเมืองไทย มีหลายคนมาติดตาม เขาก็สิสงสัยเด้ พามาใส่ชุดแนวนี้วะ แต่งองค์ทรงเครื่องคือคนสมัยโบราณวะ น่าสนใจแท้ มันเป็นไผมาจากไสวะ ชื่อเสียงเรียงนามว่าจั่งใด ได้ยินเสียงพิธีกรประกาศก็สิจับมือถือมาค้นหาได้บัดนี้ โอ้ เรื่องราวมันเป็นแนวนี้เนาะ เป็นคนสะหวันนะเขตเนาะ ครอบครัวก็เป็นแนวนั้นเนาะ ทุกข์ยากขาดเขิน จนว่าคนไทยไปเห็นแล้วไปฮู้ เอามาเป็นลูกเป็นเต้า มันก็สิเป็นแบบนี้เด้ ท่านผู้ชม FC แฟนคลับเนาะ เอ้า สำหรับคลิปนี้ก็ขอฝากฝังอีกคลิปหนึ่งก็แล้วกันเด้อทุกคนเด้อ เกี่ยวข้องกับน้องธิดาลาว เฮาบ่ได้อวยกันแบบพลการ มีพี่น้องฝั่งไทยเขาเจ้ามาเห็นแล้ว เขาเจ้าฮู้สึกแนวนั้น เขาเจ้าเลยมาคอมเมนต์แบบนี้ จริงแท้ประการใด ก็หวังว่าทุกคนจะได้พิสูจน์กันแล้วอยู่บนเวทีเสียงวิหควันที่ผ่านมาเนาะ ก็ขอให้ทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญก็อย่ากดข้ามโฆษณา FC แฟนคลับท่านใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าว อยากส่งกำลังแฮงใจ หลังจากเห็นคอมเมนต์ตัวนี้แล้ว อยากประกอบความคิดความเห็น ก็สามารถส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี